హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు హనీ ఛానల్. నేను మీ కల్పన. అబ్బా, కొంచెం హుషారైంది అనుకుంటున్నావా? కొంచెం అయినానండి. ఓకే, లిటిల్ బిట్ ఓకే, హెల్త్ ఓకే. కానీ ఈ వీడియో దగ్గు మాత్రం ఉన్నదండి. ఆ దగ్గుతుంటే నాకు తెలిసిన ఫ్రెండ్ ఒక చిట్కా అయితే చెప్పింది. ఇమీడియట్లీ ఆ చిట్కా ఇప్పుడు అందరూ అయితే దగ్గుతున్నారు కదా, అందరికి యూజ్ అవుతుంది అని నేను ప్రిపేర్ చేసుకుని పోయే ముందు ప్రిపేర్ అయితే చేసుకోలేదు. ఆ టిప్ మీతో పంచుకోవాలని ఆశపడుతున్నా. ఏంటంటే, ఈ ఇల్లు చూసినా కహ దగ్గుతున్నారు. ఏదో బాధ అనిపిస్తుందండి నాకు కూడా. అస్సలు నేను ఇంత దగ్గు ఎప్పుడు దగ్గలేదు, అంత దగ్గు వస్తుంది నాకు కూడా. సరే, దీనికి ఒక చిట్కా అయితే చెప్తాను. కంపల్సరీ పోయిందట, 100% చెప్పింది వదిన. ఇమీడియట్లీ చేసుకోవదిన అని 10 సార్లు చెప్పింది నాకు. సరే, ఇంటిల్లిపాదు చేసి పెట్టిందట, తగ్గిందంట మా ఫ్రెండ్. అది మీకు కూడా యూజ్ అవుతుంది, పక్క వాళ్ళకు షేర్ చేయండి, వాళ్ళకు కూడా యూజ్ అవుతుంది. ఏంటనంటే, మిరియాలు ఉంటాయి కదా, మిరియాలు ఒక 10-15 తీసుకోండి. లవంగాలు ఒక 10-15 తీసుకోండి. ఎందుకంటే ఇది 3-4 సార్లు కావాలి కాబట్టి మనకి. వేయించుకొని పౌడర్ చేసుకోండి. పౌడర్ చేసుకున్న తర్వాత ఏం చేస్తారు, ఇంత అల్లం ముక్క వాటర్లో వేసి వాటర్ మొత్తం ఇంకిపోయేదాకా అల్లం ముక్కని దానిలో మరిగించిన తర్వాత ఓన్లీ అల్లమే ఉంటుంది కదా, ఆ అల్లాన్ని తీసుకొని ఇలా పిండితే రసం వస్తుంది. ఆ రసం ఇలా పిండి రసం వచ్చిన దానిలో మిరియాలు లవంగాలు వేయించి పెట్టుకొని పౌడర్ చేసుకుంటాం కదా, ఆ పౌడర్ని ఈ అల్లం రసంలో వేసి కాస్త తేనె వేసుకొని అట్లా నాకండి. ఇట్లా 3-4 టైమ్స్ డైలీ, 2-3 టైమ్స్ చేయండి. తొందరగా తగ్గిందంట. నాకు చెప్పింది, మరి చెప్పింది. ఇందాక ఫోన్ చేసి కూడా వదిన చేసుకున్నారా అని అడిగింది. సరే చేసుకుంటాను అని మీతో కూడా ఈ టిప్ మీకు కూడా పనిచేస్తుందని వీడియో తీస్తున్నా. అందరికీ షేర్ చేయండి, చెప్పండి. ఓకే, ఇదైతే ఒక మందు కాదు కదా, సైడ్ ఎఫెక్ట్ రావడానికి ఇంట్లోదే కదా, ఏం కాదు, చేసుకోండి, తాగండి, దగ్గును మాయం చేసుకోండి. ఓకే, బాయ్. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. పక్కన ఉన్న గంట టింగ్ కొట్టండి. బాయ్.